సాంకేతిక లోపం కారణంగా బ్రహ్మోస్ క్షిపణి పాకిస్తాన్లోకి దూసుకు వెళ్లిన ఘటనపై కేంద్రం కఠిన చర్యలు తీసుకుంది. ఈ ఘటనకు కారణమైన 3 అధికారులను ఉద్యోగాల నుంచి తొలగిస్తున్నట్లు ప్రకటించింది. గ్రూప్ కెప్టెన్, వింగ్ కమాండర్తో పాటు స్క్వాడ్రన్ లీడర్పై ఈ మేరకు చర్యలు తీసుకున్నట్లు భారత వైమానిక దళం తెలిపింది. నిర్వహణ ప్రమాణాలు పాటించడంలో 3 అధికారులు విఫలమైనట్లు కోర్ట్ ఆఫ్ ఎంక్వైరీలో తేలింది. ఈ ఘటన తీవ్ర విచారకరమని రక్షణ శాఖ అభిప్రాయపడింది. ఈ ఏడాది మార్చి 9న క్షిపణుల పరిశీలన సమయంలో సాంకేతిక లోపం తలెత్తి బ్రహ్మోస్ క్షిపణి పాకిస్తాన్ భూభాగంలో పడింది. దీన్ని తీవ్రంగా పరిగణించిన కేంద్రం ఉన్నత స్థాయి దర్యాప్తునకు ఆదేశించింది. తాజాగా 3 అధికారులను ఉద్యోగాల నుంచి తప్పించింది.